স্যার। ওই। স্যার। ও স্যার। স্যার, টান দেও। এই, স্যার, অইছে নি? স্যার। আমার নাম কিতা? নাম রমজান আলী। রমজান আলী, বয়স? 41। বাড়ি কোন জায়গায়? বাড়ি বাড়িগ্রাম। ও, বাড়িগ্রাম না? কিতা সমস্যা করে? খালি মাথা ঘুরায়। ও, ইটা কি স্যার? মাথা, ইস, মাথাত আবার বেদনা করে, ঘুরার মাথাত কিতা লাগি ওরা? তে সমস্যা তো মাথাত নাই। আরে, তোর মাথার সমস্যা তো ঠিক আছে। ইগু কই লাগাইছো? কানো লাগা কোন, ইগু গলাত লাগাই দিছো। দূর, ফাউল লিস। ও। আমি কই কিতা হুনি না কিতা লাগে, কোনো মাথার কিতা সমস্যা হুনা যায় না কিতা লাগে। মাথা, মানষে বুকুত দেখইন, ডাক্তার অকলে দেখছি। না, তোমার সমস্যা তো মাথাত নাই। মাথাত, মাথাত। মাথাত কিতা করে? খালি ঘুরার। তো মাথাত দেখতাম না নি। একটা কথা, তুমি ডাক্তার না, আমি ডাক্তার দেবো। যেটা ভালা লাগে আপনে করউক্কা। আচ্ছা, বুঝছি। ওগু রাখিও তো। ইগু আমি কিতা করতাম? ও রাখো না, তোমার আপনে আরো রুগী দেখতা না নি, ওগু আপনে অনো রাখউক্কা। কোন সমস্যাত নি পড়িয়া। আচ্ছা, এক কাম করো, আমি ওষুধ লিখে দিছি, হ্যাঁ? জি অয়। ওগুন ঠিক মতো খাইও, আর এক সপ্তাহ পরে আইয়া আরবার আমারে দেখাইও। যাও। আইজও আধা বেমার কমি গেছে, এক সপ্তাহ বাদে আবার। কি জাত এখন রুগী আনছে, মাতিয়া লাভ নাই, এগু মাথার সমস্যা লইয়া আইলো, তো মাথার দেখতে দেয় না, হে ডাক্তার না, আমি ডাক্তার। ইস, বাদ দিলে এখানে ডাক্তারি। ও, নেক্সট। আব্দুল হক। আছইন নি? ওই, স্যার। স্যার আছইন নি? কিতা সমস্যা তোমার? স্যার। কাউ কি? আমার সমস্যা, স্যার। ইটা হায়াত মেডিকেল না নি? ও, ইনো হায়াত পাড়া নি অয়। পাড়া নি অয়। আচ্ছা, এখানে বসে পড়ুন। বসে পড়তাম? এখানে? এখানে বসে পড়ুন। আচ্ছা, আচ্ছা। এখানে পড়তাম? স্যার, বসে কিলা পড়লে দুখ পাইমু না নি, স্যার? আরে, কইয়ার বসে পড়ুন এখানে। ও, বসে পড়তাম নি, স্যার? পড়ছি, স্যার। এখানে উঠে পড়ুন, এখানে উঠে পড়ুন। মারি লাইছে, স্যার। ইখান উঠি আবার কিলা? না, না। হ্যাঁ? ইখানো কি? তে? ইস, চেয়ারে উঠে বসুন। মারছে, স্যার, বেমারি মানুষ, স্যার, আমারে। স্যার, ইটা মারি লাইছে। ই কি সমস্যা? ই কি রকম রুগী রে বা? স্যার, আপনে তো কইলা উঠে বসতাম। ই উঠে বসা নায় রে বা, লাড়ি লাগাইয়া বসুন। ও, লাড়ি লাগাইয়া বসতাম। কইতা স্যার, আমি বেমারি মানুষ স্যার। মরি গেছি। ও, ইটা কই রুগী? ই রুগী কই থাকি আইলা? হ্যাঁ? কি সমস্যা রে বা? রুগী তো বউত দেখলাম, কিন্তু ইরকম, আপনে ইরকম করেন কি? কইলে লাইট লাগাই রাখতাম স্যার। ওটা নিচে রাখিয়া, ও। এরপরে ওটার মাঝে বইতা। ও আচ্ছা, আচ্ছা, কইতা স্যার, আমি তো আর খেয়াল করছি না। তে কইলা আপনে কইলে পারতা। বেমারি মানুষ তো। কিতা সমস্যা দেখি তুমি একা একা আও? আমার বেমার স্যার, কোমরর কট্টি ঢিল অই গেছে। আর ও রাইত নানি আমি হুতি নানি। ও যে স্যার চোখ মুজিছি নানি স্যার। চোখ দিকে। আচ্ছা, বুঝছি। ওখানে যাও। হ্যাঁ? ওখানে উঠিয়া বও। কানো? ওখানে যাও। কোন যাইতাম স্যার? ও, ওখানে, ওখানে উঠিয়া বও। উঠে বইতাম স্যার। না, এখানে নরম আছে স্যার। কি সমস্যা? হ্যাঁ। ওখানে উঠার লাগি কইছি, উঠিয়া পড়ার লাগি না। ও। ওই, কোমর ফিরা। হ্যাঁ? কোমর ফিরা, কোমর ফিরা। কিসে স্যার? স্যার? কেমন চাই স্যার? এই, স্যার, নাই, নাই, আজকে না, স্যার। হ্যাঁ, স্যার, ওই, হ্যাঁ। ফার্স্ট সমস্যা, না? ও, স্যার, ফার্স্ট সমস্যা, ফার্স্ট সমস্যা। রাখিও। হ্যাঁ। স্যার, ধরতাম নি? এই, স্যার, নাই, স্যার। হ্যাঁ? না, না, সেটা হলো সিরিয়াস রোগ। ও, sir, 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 ওইছে স্যার। ওইছে। এখন তো ওইছে তো, নানি? স্যার, আমি কিতা কইতাম, স্যার? এখন উঠো, উঠিয়া পাওটা ধরিয়া টান দেও, সেদি। হ্যাঁ? ধরিয়া পাও টান দেও। পাও কি, স্যার? ওই। আরাম পাইছি বাক্কা, স্যার। কিতা? পাও টান দেও। এই, স্যার, ওইছে নি? না, না, স্যার। আমার না, আমি স্যার বলে দাও নাকি? এই, আমার পাও না। আপনি কইলে, স্যার। তোমার পাও টান দিতে। দিতে দিতে ধরিয়া। বলো নি, স্যার। ও। কিরকম রুগী রে? স্যার, শরীরো লাগছে নি, স্যার? আর লাগছে কি মানে? কি ধরনর সমস্যা রে, ইতা রুগী কই থাকি আইলো? Sir, sir. নাম কিতা? আব্দুল কাত। আব্দুল কাত। দেই তোমার জিব্বাটা দেখি। হ্যাঁ? জিব্বাটা দেখি। দেখি একটু গর্দনাটা মুড়া মারছে নি। আমার নায় রে। না, স্যার। তোমার গর্দনা মুড়া মারছে। কইতাছে, আমি মনে হয় আপনার মনে করছে। হ্যাঁ। অইছে স্যার? অইছে। কোনো সমস্যা করে না তো, না? সমস্যা, ও তো থুড়া থুড়া বেদনা করে, স্যার। করে না নি? হ্যাঁ। অইবো, আমি ঔষধ লিখিয়া দিই। ওটা 2 চামচ করি খাইও। খাইতাম নি? ডেইলি। হ্যাঁ, বেমার কমবো তো, স্যার? হয়, ডেইলি 2 চামচ খাইও। হ্যাঁ। খাইয়া আইয়া 3 দিন খাবার পরে আবার আমার রিপোর্ট আনাইও। 3 দিন বাদে নি আবার, স্যার? 3 দিন পরে আবার আইও। বুঝছো নি? ও লিয়ে যাও। আর কিছু লাগবো নি, স্যার? আর তো কুনতা লাগতো না। ওষুধ আমরা পাইমু গেলে, জানি। কোন সামনে ফার্মেসি থেকে যাও। ওই ফার্মেসির নাম কিতা, স্যার? হায়াত মেডিকেল। ইনো পাইমু নি গেলে? ওই, ইনো গেলে সব ঔষধ পাইবে। কমবো তো? কমবো কিতা, কমিয়া আরো ভাবিল যাও। স্যার, অনো থুড়া একটা বেদনা করে। আচ্ছা, দেখি, কাপড় তুলা মারছে দেখি। দেখি, দেখি। ওরে, ই বেজালো পড়লেন, ওই, ই রুগী কই থাকি আইলো? কইলে তুলা মারতাম, স্যার। আমার না, তোমার শার্ট তুলতে। তে ওলা কইতে বেদনা কার? আমার। তে তোমার শার্ট তুলতে না। কইতে, তে তো আমার শার্ট তুলা মারতে কইছি। ও স্যার, তুলছি। এ, ধর, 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 ধর। ও স্যার, ও। ই রুগী কই থাকি আইছে রে? আমার তাকে এনে ফালাই দে, কিছু বুঝতে পারি না। চেম্বার ওরকম। আপনি ওখানে বইন, ওখানে বইন। ও দেখুন স্যার। কোন বাজু লাগাইতাম রে, থুড়া দেখোস। দেখ, তুই এক কাম কর, তুই থুড়া দেখিলা। তুই থুড়া দেখ, আমি বুঝতে লাগাও স্যার, লাগাও, লাগাও। কিতা করে রে? গড় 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 করে স্যার। করের নি? করের। লিভার পচি গেছে। হ্যাঁ? স্যার, ইগুন তার খানো স্যার। এরে দূর হ, দেখি, তুই আপনার খানো ডাক্তার ইগুলা নি? ইস, লিভার শেষ, পচি গেছে। হ্যাঁ? আগে কিতা খাইছো তুমি? আগে নি? লুয়া লাক্কর কোনোদিন খাইছিলে? না, তো বাপ খাইছি তো কথা। না, কোনো ভুলবশত লুয়া লাক্কর গেছে। কইতে পারত না, স্যার, গেলে ঠিক পারে। আচ্ছা, আমি দিয়ার ওষুধ। ওষুধ দেই, স্যার, হ্যাঁ? কিতা নাম অইলে ভাবলি? কলম কলম থানো দেয় কিবা। নাম কিতা অইলে? ও তো আদুল একাত, আদুল একাত। বুঝছে না নি? স্যার, কেমন টাকা ওষুধ দিলা, স্যার? না, বেশ না। মোটামুটি ওরা 15-16 টাকার ওষুধ দিল। খাতে দিতাম, স্যার। ওই তো হায়াত মেডিকেল থেকে দিল। ওই তো সামনে আছে। ভালা ওষুধ আছে। ভালা ওষুধ আছে। এই স্যার। এই স্যার। রুগী নি রে। ওখান থেকে মারি দিল না স্যার আপনারে। গিয়ে তো আমার ডর আইছে। আপনি যদি রাখিতেন আমি সব জায়গায় যাইতাম না স্যার। না, না, গিয়া শার্ট তুলা হইলে আমার শার্ট তুলা মারতে। খেলাইয়া ও বেশি করে গেছে। টেঙ্গো ধরি তুলা মার কইলে আমার টেঙ্গো ধরি তুলা মারে। এখানে উঠে বসুন, উঠে বসুন কইতে। ওখানে উঠিয়া পড়িয়া, উঠিয়া মাথার উপরে স্যার। কইছি তোমরা রে, জেলা না রুগী লইয়া আইও। হ্যাঁ? ঠিক মতো রুগী লইয়া আইও, বাড়াতে। আগে হনো দেখিও, বুঝিও। কিজাত লেংড়া একে একে আইছে। রুগী এগু লইয়া আইছো, আমারে কিজাত পেরেশানি করে। আসলো আমারে মারিয়া, উল্টাইয়া ফালাইয়া চেয়ার থাকিয়া। হ্যাঁ? এগু কিরকম রুগী? আগে দেখো না নি কিরকম রুগী রে, আর না। ভুল হয়ে গেছে স্যার, বুঝছি না, আর এরকম হইতো না। আমারে তো মারলিস। আমারে মারলে তো ভালাই, তোমারও চাকরি গেল না, তোমারও গেল না বলতে, আমি নাই, তুমিও নাই। ঠিক আছে স্যার। ঠিক মতো রাখিও। আর এরকম হইতো না স্যার। যাও, আয় নেক্সট। স্যার। ওই। স্যার। ও স্যার, you কি? ইউ কি করে? You কি স্যার? স্যার, আমায় দেখো। আরে, এটা কিজাত রুগী রে, সারা লুড়া লেংড়া এখানে বদলিস তো নিয়া। হ্যাঁ? বার কর, বার কর, বার কর। ভাই, আর দেখতা না, স্যার। ওটা বার কর, ওটা বার কর দিবা। আই গেছি, স্যার, দেখিলাম। না, না, না। ও ভাই, ভাই। বার কর দিবা, ও ভাই। স্যার। ও ভাই। স্যার, ও ভাই, আমার লগে তোরা মাত, ভাই। স্যার। ও ভাই। আই স্যার, দেখতা না রে ভাই। শোনা ভাই। তুই আরে। আই স্যার, দেখতা না। না, না, না। ওটা বার কর দিবা। শোনা ভাই। আরে লুড়া লেংড়া সারা রুগী আইছে। ভাই, আই স্যার, দেখতা না। আমি দেখি স্যার, আইয়া। থাকো, কে থাকো, আমি স্যার, দেখি। আপনি থাকো, আমি বার করে দিচ্ছি। আমি দেখি। স্যার, ভাই, দেখতা না, স্যার। ভাই। স্যার, 300 টাকা দিয়েছি, স্যার। স্যার, স্যার। দাও, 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 বার করো, বার করো। এই, ওইগুনি, ওইগুনি দেখি, স্যার। 300 টাকা। বার করো, বার করো, বার করো। যাবি, যাবি, ভাই, যাবি, যাবি। চেম্বার লাগা, চেম্বার লাগা। ফার্মেসি বন্ধ। এই, যাবি তো। স্যার, 300 টাকার কথা ভুলে ভুলে গেছে, যাও তো। তোরে কইছি রে বেটা, বালা রুগী আনি হারাইস। ইগুলা আতুর লুলা লেংড়া সারা জমাইয়া আনলে যে তাই। ও টপকি দিছে স্যার, আমি বুঝতে পারছি কাম কর, ফার্মেসি বন্ধ কর, চেম্বার বন্ধ কর। চল, ভাগ, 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 ভাগ। চল, ইটা না। চলো স্যার। ডাক্তারি না। ভিউয়ার্স, আপনারা দেখতা পারছেন, আমরা একটা নাটক করছি, হায়াত মেডিকেলস। ইটা ফার্মেসি অইলো গিয়া আসিমগঞ্জ গড়র মুখ। আপনারা যে কোনো সময় দেখবা লেখা আছে হায়াত মেডিকেলস, বিভিন্ন তো ডাক্তার আইন কেন, কয়েকজন ডাক্তার আছে দোকান। তা গুয়াহাটিতে এখন ডাক্তার আইন কেন? আপনারা যদি কেউ ডাক্তার দেখাইবার খেয়াল থাকে, তে আপনারা আসিমগঞ্জ গড়র মুখ ইয়া পাইবা হায়াত মেডিকেলস। আপনারা দেখবা, ইয়া দেখাইবা ডাক্তার এবং ভালা ভালা ওষুধও আছে এখানো। আপনারা যে কোনো সময় আপনারা হায়াত মেডিকেলস আইতে পারবা এবং দেখাইতে পারবা রুগী। ও মোবাইল নাম্বার আছে, কন্ট্যাক্ট করতে পারবা। আপনারা ওই যে বোর্ডটা দেখো, বোর্ডও স্ক্রিনশট মারি মোবাইল নাম্বারটা লই গেলে ফোন করতে পারবা, কন্ট্যাক্ট করতে পারবা। ইটা কোনো অ্যাডভার্টাইজ নাই। আজকে দাদা এখানে নাটক আমরা শ্যুট করছি হিসাবে ইটা জানাই দিয়ার। বিভিন্ন ধরনের ডাক্তার আইন আপনারা পাইবা। আর নাটকটা যদি ভালা লাগে, like, share, comment করে দিবা। আসসালামু আলাইকুম।